สิ่งที่เกิดขึ้น สิ่งที่เกิดขึ้นในชีวิต บางครั้งมีสุข บางครั้งมีทุกข์บ้าง แต่ว่าทุกอย่างไม่จีรัง ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตา น้อมระลึกถึงยังคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ รวมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จา ตี้สูงตี้สุดในชีวิต และเป๋นตี้พึ่งทางด้านจิตใจ๋ มาโดยตลอด โดยเกล้ากระหม่อมของข้าพเจ้า และขอถวายความเคารพ นบนอบน้อมไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ ตี้ และขอเจริญพร มายังโยมป้อโยมแม่อันมีป้อออกแม่ออกศรัทธา ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่ป้า ท่านผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลงทางสถานีวิทยุเพื่อการศึกษา พระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน ตลอดจ๋นเถิงลิงก์สัญญาณคลื่น สีขาวชาวประชา โดยการเอื้อเฟื้อเผื่อแผ่ ของท่านอาจ๋ารย์พระครูอภิวัฒน์ วัฒนาวิกรม ขอขอบคุณในความเมตตาธรรม วันนี้เฮาก็มาอยู่กับกั๋นโยมป้อโยมแม่ในต๋อนแลงของวันศีลวันพระ เดือน 10 เหนือ แรม 8 ค่ำ โยมป้อโยมแม่บางท่านบางคนก็บ่ได้ไปวัดไปวา ก็วันนี้ตุ๊เจ้าก็จะบอกศีลหื้อโยมป้อโยมแม่ตี้อยู่บ้านอยู่จอง แล้วก็หื้อว่าไปตวยเน่อ ตั้งจิตอธิษฐานกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย นี่ โยมป้อโยมแม่ บางต้านบางคนก็บ่ได้ไปวัดไปวา เพราะความลำบากในก๋านเดินทาง บางต้านบางคนก็เปิ้นฮ้องว่า บ่สามารถตี้จะไปได้ ก็อยู่ยังบ้านยังจอง ก็ฮับศีล ประพฤติศีล ปฏิบัติธรรม ก็ได้บุญกุศลเช่นเดียวกั๋น โยมป้อโยมแม่ วันนี้ ตุ๊เจ้าจะมาอู้จ๋าเป๋นกู้เป๋นกิม ก็ได้หยิบยกพระธรรมคำสอนของพระพุทธองค์นั้น ได้มากล่าว เมื่อเป๋นกำคมของตี้ตางพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ว่าทุกสิ่งตี้เฮาเกิดมาบนโลกใบนี้ มีสุขพ่อง มีทุกข์พ่อง แต่ทุกสิ่งทุกอย่างบ่มีความจีรัง ก็หมายถึงว่าเป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮาจะมีความสุขเสมอไปก็หาไม่ จะมีความทุกข์ไปก็หาไม่ ทั้งสุขและทุกข์มันปะปนกั๋นไปต๋ามกาลเวลานั้นเอง โยมป้อโยมแม่ วันนี้จะมีเรื่องเล่าหื้อกับโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น วันนี้ต๋ามตี้ตุ๊เจ้าได้อู้ว่า คนเฮาบางครั้งบางคราวสิ่งตี้เฮามี เฮาบ่ค่อยหันคุณค่า สิ่งตี้มันจากเฮาไปแล้ว หายไปแล้ว แต่เฮาก็จะหันคุณค่าของมันนั่นเอง เรื่องนี้ศรัทธาญาติโยมตังหลาย มีครอบครัวของคนพิการ ตางฝ่ายมารดาหรือแม่ จื้อว่าจันทร์ พิการตางขา ส่วนตางป้อนั้น เป๋นผู้พิการตางขาเช่นเดียวกั๋น เหมือนกับว่าเป๋นโปลิโอ แต่สามารถตี้จะไปได้อยู่ จื้อว่าสัน ศรัทธาญาติโยมตังหลาย สองสามีภรรยาคู่นี้ก็ได้อยู่กิ๋นกับกั๋นเกิดขึ้น และก็มีอาชีพในก๋านขอทาน และบังเอิญก็ได้อยู่กิ๋นกับกั๋น และก็มีลูก จื้อว่าสายทอง ตั้งจื้อลูกว่าสายทอง ศรัทธาญาติโยมตังหลาย จื้อเล่นก็ว่าสาย และทีนี้ด้วยความรักของลูกในผู้หญิง ก็ได้มีก๋านอดออมเก็บสตุ้งสตางค์ตี้ได้จากขอทานมา ได้เลี้ยงลูกนี้จ๋นเติบโตใหญ่ขึ้นมา และก็ได้ส่งลูกนั้นเล่าเรียนจ๋นจบก๋านศึกษา ปวช. เกิดขึ้น ตางสายอาชีพ แล้วก็เป๋นสิ่งตี้จะป้อผู้มีความพ่ายแพ้ ทั้งสองสามีภรรยานี้ก็คือบ่มีความพ่ายแพ้ต่อโชคชะตานั้นเกิดขึ้น แต่ป้อนั้นก็เป๋นคนยังมีความขอทานอยู่ แต่แม่นั้นบ่สามารถตี้จะไปทำก๋านทำงานอะหยังนั้นได้ ก็ได้อยู่บ้านอยู่จองเป๋นแม่บ้านศรีเรือนตี้ดี เมื่อลูกน้อยๆ นั้นก็บ่มีความรู้สึกใดๆ ก็มีความรู้สึกฮักป้อฮักแม่ วันเวลาผ่านไปเมื่อจบ ปวช. แล้ว ด้วยความตั้งใจ๋ของลูกสาวอยากจะเฮียนในก๋านสร้าง เป๋นเปิ้นฮ้องว่าในก๋านงานเสริมสวย เพื่อตี้จะเฮียนเกี่ยวกับก๋านเสริมสวย ก็ได้ออกมา มันก็มีโฮงเฮียนตี้เฮียนเสริมสวยนั่นเอง แต่ป้อนั้นก็ได้หาสตางค์ ได้ผัดผ่อนในก๋านเล่าเฮียนในก๋านเสริมสวยนั้น จ๋นเฮียนจบ ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไปผู้คนเฮานั้นก็มีความเปลี่ยนแปลง บางครั้งบางคราวมันก็เกิดแห่งความละอายนั้นเกิดขึ้น สายนี้ก็ได้ไปเฮียน ได้ไปทำงานตี้เปิ้นเปิดรับสมัครงานเสริมสวย แล้วเป๋นสิ่งตี้จะหันได้ว่า บังเอิญป้อบ่ฮู้ ฉันนี้บ่ฮู้ว่า ลูกสาวตั๋วเองนั้นทำงานอยู่ตี้ใก้ตั๋วเองนั้นขอทาน ศรัทธาญาติโยมตังหลาย และก็เป๋นสิ่งตี้มีความแปลกนั้นเกิดขึ้น บังเอิญก็ไปอยู่ตี้หน้าร้านของลูกสาวตี้ทำงานในตี้นั้น เจ้าของร้านก็บอกว่า รังเกียจคนขอทานตั๋วเหม็นไปต่างๆ นานาเกิดขึ้น เมื่อสายนี้ก็มีความนึกในใจ๋ว่าอาจจะเป๋นป้อตั๋วเองกา ก็เลยได้ออกมา ศรัทธาญาติโยมตังหลาย เมื่อป้อหันลูกสาวนั้นก็มีความดีใจ๋ แต่ลูกสาวนั้นกลับมีความอับอายเกิดขึ้น ได้ก็บอกหื้อป้อว่า เนี่ย กลับไปบ้านเลย ป้อบ่ฮู้กาว่าน้องทำงานตี้นี่ เหม็นกลิ่นตั๋วเหม็นสาบ ป้อฮู้ก่อ น้องต้องอับอาย เกิดมาเป๋นลูกคนขอทานเนี่ย อับอายขายขี้หน้าขนาด ไปบ้านไปจอง ได้ด่าป้อของตั๋วเองเสียๆ หายๆ นั้นเกิดขึ้น เมื่อสายนี้กลับไปยังบ้าน แล้วก็มีแม่ได้บอกกล่าวว่า ลูกจ๋า ลูกอู้อย่างอี้มันแฮงไป บ่ควรตี้จะดีอู้กับป้อผู้มีพระคุณ ตี้เฮามีวันนี้ได้ก็เพราะว่าป้อนั้นหาเงินตี้ส่งเสียเล่าเรียนเกิดขึ้น ศรัทธาญาติโยมตังหลาย สายนี้นึกว่าจะมีจิตสำนึกเกิดขึ้น ก็ได้โบกเวกโวยวายว่า บ่ต้องมาสอน มีป้อแม่เป๋นคนขอทานประก๋านเช่นนี้ น่ารังเกียจ บ่ควรตี้จะมาเป๋นป้อแม่ลูกกั๋นดีกว่า ถ้าว่ามีสตุ้งสตางค์จะไปเจ่าหอนั้นอยู่ จะเก็บเสื้อผ้าไปต่างๆ นานานั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย ป้อแม่ก็มีความห่วงในลูกของลูกสาว ซึ่งก็เป๋นวัยสาวแห่งแรกรุ่นเกิดขึ้น ก็ประมาณ 18-19 เนี่ย เป๋นสิ่งตี้จะหันได้ป้อแม่นั้นก็อู้บอกว่า บ่ดีก้าจะไปอยู่หอ ดีก้า อยู่ไหนบ่ดี โอ้ ไปต่างๆ นานาเกิดขึ้น ศรัทธาญาติโยมตังหลาย ในความฮักของป้อแม่กับเมียลูกสาว มันก็เหมือนกับว่าแก้วต๋าและดวงใจ๋ของตั๋วเองนั้นเอง แต่ลูกสาวบ่ฮู้คุณค่าของป้อ วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย สายนี้ก็ได้อยู่หอพัก ก็ได้ทำงานตี้ร้านประจ๋ำของตั๋วเอง ตกมาอยู่วันนึ่งนั้น เวลาตี้เดินขากลับตี้ห้องเจ้าหอพักของตั๋วเอง ป้อด้วยความฮักลูก ก็ได้เป๋นห่วงเป๋นหาม ได้อยู่ห่างๆ ไก๋ๆ ดูแล บังเอิญกับมีป้อจายสองคนตี้จะฉุดกระชาก ป้อเขาหันประก๋านเช่นนั้น ก็ได้โบกเวกโวยวายบอกว่า เป๋นใผอะ มาฉุดลูกสาวของกูกะ ฮะ ใผ ด้วยความรักของลูก ศรัทธาญาติโยมตังหลาย ป้อจายสองคนนั้น กระทำว่า ก็ได้ตะโกนออกว่า หิงจะไปมายุ่งไอ้คนขอทาน ก็คนขอทานคนนี้ ก็คือป้อของสายนั่นเอง ได้เข้าไป บังเอิญวัยรุ่นทั้งสองคนนั้น ก็ได้จกมีดมาแตง ทีนี้สายนั้นก็มีจิตสำนึกว่า ถ้าว่าบ่มีป้อมาจ้วย ตั๋วเองนั้นก็บ่สามารถตี้จะรอดได้ สายนี้ก็ได้ตะโกนบอกหื้อผู้คนตังหลายในรอบข้างว่า จ้วยกำ จ้วยกำ ป้อถูกแตง ป้อถูกแตง ศรัทธาญาติโยมตังหลาย เมื่อเอาป้อไปโรงพยาบาล ป้อก็เถิงก๋านแก้กรรมนั้นลงไป และก็เป๋นต๋าบาปอยู่ในจิตใจ๋ของสายนี้ สายนี้ก็ได้ปิ๊กมาบ้าน เพื่อในก๋านบำเพ็ญกุศลศพของป้อของตั๋วเอง แล้วแม่หันประก๋านเช่นนี้ แม่ในความรักในตั๋วของป้อ ก็เลยมีอาก๋านมีความเศร้าซึม มีความเศร้าโศก มีความคิดถึง แต่สายนี้ก็ยังมีจิตสำนึกว่า ต่อไปนี้จะเป๋นผู้ดูแลแม่แตนป้อเอง ฝ่ายตางแม่ฉันนั้นก็มีความ เปิ้นฮ้องว่าหมดใจ๋ จะดูแลก็จ้าง บ่ดูแลก็จ้าง ใผตึงบ่เต้าป้อ ใผบ่ดูแลเต้ากับป้อไอ้ฉันนี่เนาะ ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้ายก็เป๋นสิ่งตี้หันว่าสายนี้ก็ได้มีความสูญเสียไป และเกิดแห่งความรู้สึกความรักในของตั๋วป้อและแม่ เมื่อฮู้ประก๋านเช่นนี้มันก็สายเกินไปเสียแล้ว และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า กำดุด่าว่ากล่าวของสายมีต่อผู้มีพระคุณนั้น มันก็เป๋นต๋าบาป และสามารถตี้จะนำพาไปสู่ทุคติอบายภูมินั้นได้ อันนี้ก็เป๋นเรื่องราวหื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น ต่อมาเฮามาอู้ต่อในเกี่ยวกับเรื่องเมื่อตะคืนนี้ ความยึดมั่นถือมั่นไปต่างๆ นานา ศรัทธาญาติโยมตังหลาย มีแห่งกำว่า วันนี้จะอู้แห่งกำว่าจิตว่าง ก่อนตี้จะเข้าสู่จิตว่างนั้น โยมป้อโยมแม่ ตี้มันเข้าคงค้าง เมื่อตะคืนนี้ ตุ๊เจ้าก็จะอู้เถิงว่า โดยสรุปแล้วธรรมชาติของแห่งความเป๋นมนุษย์ของผู้คนเฮา ก็คือสิ่งตี้เฮามันอยู่รอบด้าน รอบต๋นตั๋วของเฮา ในทุกด้านก็คือธรรมชาติ ถ้าผู้คนเฮานั้นมีความเข้าใจ๋ มีความรู้สึก มีความฮู้ในก๋านปรับปรุงเปลี่ยนแปลง ฮู้ทันกิเลส ฮู้ทันธรรมชาติในสิ่งตี้มันเกิดขึ้น และจิตใจ๋ของผู้คนเฮานั้นมันก็จะมีแห่งความอิสระปลอดโปร่ง และเป๋นสิ่งตี้เฮาจะหันเถิงกำว่าอิสระปลอดโปร่งนั้นก็หมายเถิงกำว่า คนเฮาจะไปจริงจังชีวิต หื้อหัดปล่อยวางเสียพ่อง เพราะว่าทุกสิ่งทุกอย่างเฮาบ่สามารถตี้จะบังคับบัญชามันได้ ทุกสิ่งทุกอย่างนั้นมันไปต๋ามเหตุและผลนั่นเอง สิ่งตี้คนเฮาต้องก๋านตี้สุดก็คือความสงบสุขอย่างแท้จริงตี้เรียกว่านิพพาน ความสงบสุข นิพพานน้อย ก็คือความสงบสุขบนโลกใบนี้ ตี้ในจิตใจ๋ต๋นตั๋วของเฮานั้นควรมี แล้วอะหยังเล่าเป๋นสิ่งตี้เฮาจะทำ จะได้หันว่าความอิสระแห่งจิตใจ๋ของผู้คนเฮา หลวงปู่พุทธทาสนั้น ได้อู้เกี่ยวกับเรื่องเรือเปล่า ซึ่งเป๋นเรื่องเล่าของขงจื๊อ ซึ่งเป๋นนักปราชญ์จีนโบราณเกิดขึ้น ขงจื๊อนี้ชอบตี้จะนำเกี่ยวกับปรัชญาลึกซึ้ง เอามาเล่า มาอู้มาจ๋า ในตี้นี้ก็จะอู้ในเรื่องกำว่าเรือเปล่า จังจื๊อ หรือเริ่มต้นโดยก๋านเล่าว่า มีป้อจายอยู่คนนึ่ง มีเปิ้นฮ้องว่ากรรเชียงมีเรือ อยู่ในแม่น้ำ เป๋นเรือกรรเชียงของตั๋วเอง แล้วเปิ้นก็ว่าหากมีเรือเปล่าลำนึ่ง มาจนเข้าแล้วเจ้าตั๋วของเรือนั้น เรือกรรเชียงจะเป๋นคนเจ้าโทสะ เขาก็จะคงจะโกรธนั้นบ่ได้นักเต้าใด ศรัทธาญาติโยมตังหลาย ในเรื่องนี้ก็อู้หื้อมันเข้าใจ๋ง่ายว่า ในเมื่อมีป้อจายอยู่คนนึ่ง พายเรือออกไป บังเอิญมีเรือเปล่ามาจน ศรัทธาญาติโยมตังหลาย มาจนแล้วบุคคลตี้เป๋นเจ้าเรือของกรรเชียงนั้น ก็บ่สามารถตี้จะดุด่าว่ากล่าวใผนั้นได้ เพราะว่ามันบ่มีผู้คนนั้นเอง และก็เป๋นสิ่งตี้เฮาจะหันได้หันว่าเฮาตะโกนอย่างใดก็ต๋าม จะด่าอย่างใดก็ต๋าม มันก็บ่สามารถตี้ บ่ฮู้ว่าจะไปด่ากับใผนั้นเอง ฉะนั้นเป๋นสิ่งตี้เฮาจะหันได้ว่า หลักในตี้นี้เปิ้นก็บอกว่าจงทำจิตหื้อเหมือนกับเรือเปล่า ศรัทธาญาติโยมตังหลาย ถ้าว่าทำจิตเหมือนเรือเปล่า ก็หมายถึงกับว่าความปล่อยวาง บางครั้งบางคราว เฮาจะหันได้ว่า บุคคล ถ้าเฮามีความโกรธกับบุคคลอื่น เถิงเฮาจะด่าว่ากล่าวอย่างใดก็ต๋าม เขาก็บ่สามารถตี้จะตอบโต้หรือว่าได้ยินอะหยังนั้นได้ บางครั้งบางคราวเป๋นสิ่งตี้เฮาจะหันได้ว่า คนเฮาในชีวิตนี้มันบ่มีความสะดวกสบายอย่างแท้จริง มันก็จะต้องมีสิ่งตี้ว่าเข้ามากระทบกระทั่งในต๋นตั๋วของเฮานั้นพ่อง และก็เฮาก็จงทำจิตใจ๋ของเฮามันก็เหมือนกับเรือเปล่า หมายถึงกับว่าตบมือข้างเดียวนั้นบ่ดังนั้นเอง ฉะนั้นเหตุต่างๆ นานานั้นมันเกิดขึ้น สิ่งตี้จะจับใจ๋หรือบ่จับใจ๋อย่างใดก็ต๋าม ถ้าว่าเป๋นสิ่งตี้ผู้คนเฮาตี้มันมายั่วยุ ยั่วยุกิเลสในความโกรธ ความโลภ ความหลงของเฮานั้นมันเกิดขึ้น ถ้าเฮาดูเหตุดูผลของมันแล้วว่าเฮาจะได้อะหยัง จากความโกรธ จากความโลภ จากความหลง ต๋อนสุดท้ายมันก็บ่มีแหมกำว่า ตี้เฮาจะได้อะหยังมาแท้จริง มันก็จะเหลือเพียงแค่รอยร้าว อยู่ในจิตใจ๋ของเฮานั้นอยู่เสมอ อย่างกับสิ่งตี้มายั่วยุความโกรธของเฮานั้นเกิดขึ้น ต้นนั้นมันขมป๋ายมันหวาน ก็หมายถึงกำว่ามันได้ตะโกนด่าอะหยังนั้นออกไปเกิดขึ้น และต๋อนสุดท้ายศรัทธาญาติโยมตังหลาย กำอู้กำจ๋าด้วยแรงแห่งความโกรธในก๋านแห่งขาดสติ ต๋อนสุดท้ายเฮาก็มากลับมาคิดว่า กูทำไปได้อย่างใด และกูอู้ออกไปได้อย่างใด แล้วก็เป๋นสิ่งตี้ผู้คนเฮาตังหลายนี้แหละสังเกตหันว่า อารมณ์โกรธนั้นเป๋นก๋านตี้มีกำว่าขาดสตินั้นเกิดขึ้น บางสิ่งบางอย่างตี้มายั่วยุความโลภของเฮานั้นหื้อมันเกิดขึ้น จะเป๋นในก๋านตี้ว่าฮับสิ่งของอะหยังก็ต๋าม บางครั้งบางคราวเฮาอุปมาก็เหมือนกับว่า ถ้าเฮาได้มีความได้โบนัส หรือว่าได้เงิน แต่แหมบุคคลนึ่ง อย่างกับว่าเปิ้นแจกวิทยุ หื้อโยมป้อโยมแม่ทุกคน แต่มีคนพิเศษแหมคนนึ่งได้ฮับโทรศัพท์กับวิทยุ ความอิจฉานั้นมันก็เกิดขึ้น ว่ามันบ่มีความเท่าเทียมกั๋น และบางสิ่งบางอย่าง หันได้เปิ้นได้สองอันสามอัน เฮาก็อยากได้เป๋นสี่ห้าเครื่อง อย่างนี้เป๋นต้น นี่ก็คือความโลภ ตลอดเถิงความโลภนี้ มันปิดบังต๋า มันบ่หันกำว่าป้อแม่ บ่หันกำว่าปี้น้อง บ่หันกำว่าญาติมิตรใดๆ ทั้งสิ้น ถ้าว่าจิตใจ๋ของเฮานั้นเกิดแห่งความโลภ มันจะเอาไปเสียอย่าง ตลอดจ๋นเถิงความหลงเป๋นสิ่งตี้ผู้คนเฮานั้น ตั๋วนี้เป๋นตั๋วอันตรายมาก ถ้าบางครั้งบางคราวหลง มันเกิดมาจากแห่งความศรัทธา ศรัทธาถ้ามันปราศจากแห่งกำว่าสติและปัญญา นั้นก็มันจะมีความหลงหัวปักหัวปำ จ๋นทำหื้อเฮานั้นบ่หันโลกแห่งความจริงนั้นเกิดขึ้น คนเฮาส่วนใหญ่ เป๋นส่วนตี้เฮาจะหันได้ว่า ถ้ามีผู้คนใดแสดงในเรื่องอิทธิฤทธิปาฏิหาริย์ อู้เรื่องไสยศาสตร์ อู้เรื่องสิ่งตี้เฮาบ่เกยพบเกยเจอแล้ว เปิ้นอู้มาเหมือนกับว่าเปิ้นเกยพบเกยเจออย่างนี้เป๋นต้น แล้วเฮาก็ไปหลงเจื้อ และเฮาก็บ่ได้พิจารณาหลักเหตุหลักผลนั้นเกิดขึ้น นี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า นี้เป๋นตั๋วยั่วยุ ถ้าเฮาทำจิตใจ๋ของเฮาเป๋นเรือเปล่าไป หมายถึงกำว่าจิตใจ๋ของเฮานั้นว่าง จิตใจ๋ของว่างก็คือบ่มีความยึดถือมั่น บ่มีความอุปาทานในตั๋วต๋น หื้อมันมากนัก และเฮาก็มองว่าทุกสิ่งทุกอย่าง มันมาแล้วมันก็จะต้องจากไป มันบ่มีแห่งกำว่ามีความจีรังและยั่งยืนใดๆ ทั้งสิ้น ทุกสิ่งทุกอย่างผ่านมาแล้วมันก็จะผ่านไป เป๋นสิ่งตี้คนเฮานั้นต้องก๋านมากตี้สุด นั้นก็คือกำว่าความผาสุก ความสุข ความสุขทางด้านจิตใจ๋เป๋นสิ่งตี้ผู้คนเฮานั้นต้องก๋านมากตี้สุด ความสงบทางด้านจิตใจ๋เป๋นสิ่งตี้คนเฮานั้นต้องก๋านมากตี้สุด แต่สิ่งเหล่านี้เนี่ย เฮาเป๋นผู้สร้างเอง ก๋ำหนดเอง ถ้าเฮาเป๋นคนตี้เอาเรื่องนิดๆ หน่อยๆ ของบุคคลอื่น ในเรื่องราวของคนอื่นนั้นมาเก็บคิด คบคิดไปต่างๆ มันก็บ่ได้ประโยชน์ใดๆ ทั้งสิ้น แถมบ่ปอมันเกิดความเครียด ปัญหาทุกปัญหานั้นบางครั้งบางคราวมันก็มีทางแก้ เมื่อปัญหาเกิดขึ้น ถ้าเฮาตั้งสติ และเฮาก้อยพิจารณา ว่าเฮาจะมีก๋านแก้ไขอย่างใด แต่ถ้าว่าเฮามาคบคิด บางครั้งบางคราวมันแก้บ่ได้ เพราะว่า บางครั้งบางคราวปัญหาของคนอื่นเฮาแก้บ่ได้ อย่างเช่นปัญหาบุคคลตี้เป๋นภาระหนี้สินทางธนาคาร ตลอดจ๋นเถิงเป๋นภาระหนี้สินก๋านเงินกู้นอกระบบอย่างนี้เป๋นต้น บางครั้งบางคราวเขามาวิ่งเต้นมาหาเฮา ขอยืมสตุ้งสตางค์ แต่เฮาก็บ่มีเช่นเดียวกั๋น แต่ในหันฐานะแห่งความคุ้นเคยหรือความเป๋นปี้เป๋นน้องกั๋น แล้วก็เอาเรื่องของเขานั้นมาคบคิดไปต่างๆ นานา กั๋วน้องจะถูกฆ่า กั๋วปี้จะถูกแตง หรือโดนข่มขู่ หรือว่าโดนฟ้องร้องต่างๆ นานานั้นเกิดขึ้น และบางครั้งบางคราว เฮาก็ลองดูว่า ยิ่งกึ๊ดก็ยิ่งหนัก ยิ่งกุ้ม ยิ่งกุ้มก็ยิ่งเครียด ยิ่งเครียดก็จะยิ่งเป๋นบ้า แต่ถ้าว่าเฮาบางครั้งบางคราว เฮาพับลงไปเสียเล่า เฮามองว่ามันเป๋นเรื่องธรรมดา ผู้คนเฮาตังหลาย ตี้เป๋นหนี้เป๋นสิน มากกว่าเฮายังก็มีเยอะแยะ เถิงบุคคลตี้เขามีเงินมีทอง นึกว่าเขาจะมีความสุขเสมอไปหรือไม่ มันก็บ่ใจ้เป๋นความสุขเสมอไป บางครั้งบางคราวบุคคลตี้ลงทุนเรื่องอสังหาริมทรัพย์ ทำบ้านจัดสรรอะหยังต่างๆ นานา แล้วเฮามองว่าเขาเหมือนคนมีสตุ้งสตางค์อยู่มากมาย ก็หาฮู้ไหมว่าเขาก็จะต้องผ่อนกับธนาคารเกิดขึ้น นี่แหละเป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ แต่ถ้าว่าบุคคลเฮาไปยึดมั่นถือมั่น ว่าสิ่งนั้นปัญหานี้เป๋นของกูไปต่างๆ นานา ถ้าเฮายึดมั่นถือมั่นในสิ่งเหล่านี้นั้นมันเกิดขึ้น มันก็จะทำหื้อต๋นตั๋วของเฮานั้นมีความหนักหน่วง มีความหนักทางด้านความกึ๊ด มีความหนักทางด้านกึ๊ดมาก กึ๊ดกุ้ม ตลอดจ๋นเถิงทำหื้อเกิดแห่งความเครียด จ๋นเถิงเป๋นบ้านั้นก็มี ถ้าเฮามองผ่อดูว่ามันเป๋นธรรมชาติ มันเกิดขึ้นแล้ว มันก็จะต้องมีก๋านเปลี่ยนแปลง เวลาใดเวลานึ่ง ตลอดเถิงชีวิตของผู้คนเฮาก็ต๋าม เฮาจะไปมองดูถูกต๋นตั๋วของเฮาเอง ว่าเฮาเกิดมาตุ๊กข์ยากจ๋น บ่มีสตุ้งสตางค์ ถ้าเฮามองกลับกั๋นว่า และเฮาจะทำอย่างใดหื้อมีสตุ้งสตางค์ ก็ต้องมีความขยันขวนขวาย ความพากเพียรและเอาใจ๋ใส่ และมีแห่งกำว่าขันติ ความอดทน ธรรมะคือความข่มจิตข่มใจ๋ของเฮานั้นอยู่เสมอ ถ้าเฮามีความพยายามสี่อย่าง เฮาทำสิ่งใดจริงๆ จังๆ ลองผิดลองถูก มันก็ก้าวไปสู่แห่งความสำเร็จได้วันนึ่ง สิ่งเหล่านี้เนี่ย ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่า ทำไมผู้คนเฮานั้นมันมีความยึดมั่นถือมั่น จะยึดมั่นถือมั่นในกำอู้กำจ๋าของคนอื่น ตี้มาดูถูกดูแควนความกึ๊ดต๋นตั๋วของเฮาก็ดี หรือบางครั้งบางคราว ความยึดมั่นถือมั่น ในสิ่งตี้เขามายั่วยุทำหื้อเฮานั้นมีความโกรธ และเฮาก็เกิดความหลงว่าเฮาเข้าใจ๋ผิดแห่งกำว่า เขามาด่าเฮา ต๋นตั๋วของเฮา ต๋อนสุดท้ายมันก็มีความหลงไปว่าตั๋วกูของกู เมื่อเป๋นตั๋วกูของกู เฮาก็ลองมากึ๊ดลงไปว่า ถ้าเป๋นตั๋วกูของกู เฮาก็สามารถเอาทุกสิ่งทุกอย่าง จากโลกนี้ไปสู่ภพโลกหน้านั้นได้ ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้ายแม้กระดูกของเฮาก็ยังบ่ได้เอาไปตวย ต๋อนสุดท้ายมันก็จะต้องคืนหื้อกับธรรมชาติ ไปต๋ามสภาพ กาลเวลาและอัตโนมัติของมันนั้นเอง มันบ่มีใผตี้จะอยู่ค้ำฟ้าบนโลกใบนี้ได้ ก็ได้ยินข่าวว่ามีนักวิทยาศาสตร์ได้ค้นคิดว่ามณีแดง ซึ่งเป๋นยาตี้กิ๋นแล้วหนุ่ม กิ๋นแล้วทำหื้อเซลล์ร่างกายนั้นฟื้นคืนมา ศรัทธาญาติโยมตังหลาย ถ้ามันเป๋นจริง เฮาก็จะเริ่มตี้จะหันแหงว่า ผู้คนจะเอารัดเอาเปรียบ และผู้คนเฮานั้นจะบ่ยอมแก่ จะบ่ยอมต๋าย แต่ตี้จริงแล้วมันเป๋นกฎธรรมชาติ ผู้คนเฮาบ่สามารถตี้จะชนะธรรมชาติบนโลกใบนี้ได้ เฮาใผพ่องตี้ชนะความต๋ายได้พ่อง ก็บ่มี เป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า เถิงจะมีเงินมากมายมหาศาลอย่างใดก็ต๋าม เวลาเจ็บ เวลาเป๋น เวลาใก้ตี้จะม้อยมรณา เถิงหมอดีเก่ง จะเป๋นอาจ๋ารย์หมออย่างใดก็ต๋าม บ่สามารถตี้จะยึง เปิ้นฮ้องว่าฉุดยั้งแห่งความต๋ายนี้ได้ บางครั้งขนาดคุณหมอก็ต้องต๋ายเหมือนกั๋น แล้วเฮาจะเอาอะหยังเป๋นจริงเป๋นจัง หื้อเฮากึ๊ดอยู่เสมอว่า เฮามาบนโลกใบนี้ เพื่อตี้เฮามาเรียนรู้ออกจากวัฏฏะสงสาร เรียนรู้แห่งความเปลี่ยนไปของชีวิต เรียนรู้ความเปลี่ยนไปของกฎเกณฑ์ของธรรมชาติ เรียนรู้จิตใจ๋ของผู้คนหลากหลายต่างๆ นานานั้นเกิดขึ้น นี่แหละ ศรัทธาญาติโยม โยมป้อโยมแม่ เป๋นสิ่งตี้คนเฮานั้น ชีวิตของผู้คนเฮาเกิดมา มันก็จะต้องพบแห่งความทุกข์ และเฮาจะเข้าใจ๋ความทุกข์อย่างใด และเฮาจะเรียนรู้มัน และก็จะทำหื้อเฮานั้นแก้ปัญหาและมีความสุขใจ๋นั้นเกิดขึ้นได้ นั้นก็คือความปล่อยวาง บ่คือความบ่ยึดมั่นถือมั่น บางสิ่งบางอย่าง ถ้าเฮาไปยึดมั่นถือมั่นเกินไป ก็จะทำหื้อเฮานั้นเกิดความเครียดต่างๆ ถามว่าอู้ง่ายปฏิบัติยากจริงอยู่ แต่เฮาก็ยังปล่อยวางบางสิ่งบางอย่างนั้นได้ ศรัทธาญาติโยม โยมป้อโยมแม่ อย่างกับเมื่อตะคืนนี้ ป้อหนานก็ได้สนทนา ป้อหนานสายัณได้สนทนาอู้ ตุ๊เจ้าอู้กั๋นว่า ถ้าเฮาจะลองสังเกตดูว่า ชีวิตของผู้คนเฮา วัยต้นก็คือวัยเล่าเรียน วัยตี้สองก็คือวัยทำก๋านทำงาน วัยตี้สามเป๋นวัยตี้แห่งความตั้งตั๋ว วัยตี้สี่ เริ่มจะหันแห่งความจริงว่า อะหยังก็ผ่านมาเสียแล้วไปทั้งหมด เป๋นวัยโรยรา บ่อยากจะได้อะหยัง เป๋นแต๊เป๋นว่า ขอหื้อมีข้าวกิ๋น มีสาลีตี้นอน ได้รับอุ่น หรือเปิ้นว่า อยู่ดีกิ๋นดีเหีย ก็ปอใจ๋แล้ว แล้วก็เป๋นสิ่งตี้เฮาจะหันได้ว่า สุดท้าย ผู้คนเฮานั้นก็โรยราไป นี้เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะหันกั๋นได้ ทุกสิ่งทุกอย่างมันบ่มีอะหยังแน่นอนใดๆ ทั้งสิ้น แม้กระทั่งจิตใจ๋ของเฮาบางครั้งบางคราว ยังมีความตลบตะแลง เฮายังเอาชนะมันยังบ่ค่อยได้ อัตตังหะเว ชิตังเสยโย ก๋านชนะตนและเป๋นสิ่งตี้ประเสริฐ เฮาจะชนะมันได้ เฮาก็จะต้องพยายามดัดแป๋งหื้อพฤติกรรมหรือว่าหื้อจิตใจ๋ของเฮานั้น มีแห่งกำว่าสติ หมายเถิงกำว่าหื้อมีคุณธรรมมากๆ แต่ถ้าว่าเฮามีความสนุกสนาน มีความเพลิดเพลิน หรือว่ามีความหมกมุ่นไปในตางตี้บ่ดี มันก็จะเป๋น ติดเป๋นนิสัยไป ระหว่างนิสัยตี้ดีกับนิสัยตี้บ่ดี เฮาก็อู้ง่าย ถ้าเฮาอยากนิสัยดี หื้อคนเฮานั้น มีแห่งกำว่า เป๋นคนตี้มีแห่งกำว่าเมตตาธรรม และมีคนมีความใจ๋กว้าง และเป๋นคนตี้บ่เห็นแก่ตั๋ว ถ้าว่าเฮานั้นประกอบไปในตางตี้บ่ดี คือเอารัดเอาเปรียบบุคคลอื่น แล้วก็เป๋นสิ่งตี้หันแหมประก๋านนึ่งว่า ถ้าคนตี้มีความตระหนี่ถี่เหนียว จะบ่มีพวกพ้อง และเป๋นคนบุคคลตี้มีความเห็นแก่ตั๋ว หันประโยชน์ส่วนตั๋วนั้นมากเกินไป จ๋นขาดบริวาร เฮาอู้ง่ายอย่างกับบุคคลตี้มีอำนาจ เมื่อมีอำนาจใจ๊พระเดช ใจ๊พระเดชอยู่ตลอดเวลา เหมือนดั่งพระอาทิตย์สาดแสงมา เฮาเกิดมีความร้อนเกิดขึ้น ใจ๊พระเดชอย่างเดียว เมื่อหมดเกษียณไปแล้ว เมื่อหมดอำนาจไปแล้ว ถามว่าจะมีคนมีเสน่หาและเข้าไปแอ่วหานั้นหรือไม่ บ่มีใผเอ่ยถามนั้นเสียเลย แต่ถ้าว่าเฮามีอำนาจ เฮาใจ๊ตังพระคุณและพระเดช อุปมาเหมือนดั่งแสงแห่งพระจันทร์เดือนเพ็ญ ตี้มีสุกสกาว และมีความเย็นนั้นเกิดขึ้น ก็จะทำผู้คนเฮานั้นจะคิดถึงหา ถามหา และจะไปเยี่ยมหา นั้นก็คือมี เปิ้นฮ้องว่าเป๋นผู้มีพระคุณ อย่างนี้เป๋นต้น เอาละ โยมป้อโยมแม่ วันนี้ก็พอสมควรแก่เวลา บ่เมินบ่น้อย บ่นักบ่หนา มักผ่อฮ้ายปอดี มัชฌิมปฏิปทา เอาละ โยมป้อโยมแม่ วันนี้ก็คงไว้แต่เพียงเท่านี้ วันนี้ตางเฟซบุ๊กบ่มีใผเลยเด้อเนาะ เอ้า ใผจะโทรมาก็โทรมาได้เด้อ 063 163 9950 063 163 9950 ใผฮับฟังอยู่ โทรเข้ามาได้เด้อ 063 163 9950 063 163 9950 063 163 9950 เจริญพร ไหว้สาเจ้า ต้านพระครู ฟังอยู่เจ้า เจ้าแม่ อยู่พระประแดงสันก๋ำแปงเจ้า อ๋อ อยู่บ้านกับแม่พรนั่นเนาะ เจ้า เจ้า อยู่คนละบ้านเจ้า อยู่วัง โยมแม่อยู่วังคลาน แล้วก็ยายพรอยู่บ้านร่องวัวแดงเจ้า อ๋อ เจ้า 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 อยู่ตำบลเดียวกั๋นเจ้า อ๋อ อยู่ตำบลเดียวกั๋น เจ้า วันนี้ฟังแล้วมีความเข้าใจ๋ซาบซึ้งมากน้อยขนาดไหน อ๋อ มีหยังถามพ่อง เข้าใจ๋ดีเจ้า สบายใจ๋ดี ฟังแล้วก็ม่วนดีเจ้า สบายใจ๋ เจ้า เข้าใจ๋ดีเจ้า ช่วงเล่านิทานม่วนก่อ ม่วนเจ้า เจ้า เจ้า ฟังแล้วก็ม่วนใจ๋ สบายใจ๋ดี เจ้า ฟังตุ๊เจ้านี่มันสบายใจ๋ดีเนาะ เจ้า แม่นละ แม่นละเนาะ เออ ฟังอย่างอื่นนี่บ่สบายใจ๋เลย เจ้า แม่น แม่น เจ้า เจ้า บุญรักษา ก๋ำลังใจ๋นะเจ้า เจ้า อนุโมทนานะแม่เด้อ เจ้า เจ้า 063 163 9950 เจริญพร ไหว้สาครู เจ้า ป้อบุญมีเมืองก๋างเน่อ โอ้ เมืองก๋าง โอ้ บ่ได้ยินเนาะ เจ้า เจ้า บ่ได้ยินเมินแล้วเน่อ ป้อบุญมี ป้อเป๋นได้พ่องสุขสบายดีเนาะป้อเนาะ ครับ สบายดีต้าน ฟังต้านตะวัน บ่ได้โทรหลาย เออ เมืองก๋างฝนตกหนักก่อฮะ โอ้ เจ๊าตกหนัก หนักละก่อนตอนนึ่ง เจ๊าน่ะ ต๋อนเจ๊าอะ เจ้า ตกจัดหนัก โอ้ ตางเพตกหน้อยเดียวเฮ้ย อ๋อ ครับ มันจะมาอยู่วันสองวันอยู่ต้าน เอาขึ้นรถต๋อนเจ๊ากั๋นต้าน อ๋อ ขึ้นต๋องสักนี่เนาะ เห็ด ครับ นักก่อ ป้อ โอ้ แล้วเห็ดน่ะ เขาเก็บแล้ววันหับ วันหับ เห็ดน่ะ เออ โอ้ น่ะ ลองออกจากเห็ดกะฮ่านเขาเหลียงมานี่น่ะ เห็ดลม เห็ดกะฮ่านเขาเหลียง แล้ว เออ เอามาหื้อตังตุ้มปะเก็ด แม่โจ้แม่ม่องเด้อ ครับ ได้กิ๋นสองคาบหัวข้าวแห้งป้อบ่มี เฮ้ย ป้อ โอ้ นึ่งจี้พริก น้ำพริก พริกดำ ลำก่อน นึ่งจี้พริกดำ จ้ะ จ้ะ ครับ รักษาเด้อป้อเด้อ ครับ เป๋นก๋ำลังใจ๋ต้านพระครูเด้อ จ้ะ ไหว้สา ไหว้สา ไหว้สาเด้อ ป้อ ป้อมีเนาะ ครับ ป้อบุญมี จ้ะ จ้ะ ป้อบุญมี ป้อมีบุญ ฮะ แม่นวลยอดคำปัน เอ้า ใผจะโทรเข้ามา โทรมาเด้อ เจริญพร นมัสการครับ หลวงพ่อ ผม เอา ไหว้สาครับ ปราโมทย์ เชียงดาวครับ ไหว้สาครับ หลวงพ่อปราโมทย์ครับ หายไปเมินเลย จ้ะ โดนโควิดเข้าไปครับ วันเสาร์ที่ผ่านมา อ๋อ แล้วตอนนี้สบายดีหรือยัง ครับ ถูกกักตัวเลยฮะ ไปบิณฑบาต โดนลูกก็ติดเชื้อที่บิณฑบาตอะ แล้วตอนนี้สุขสบายดีหรือยัง ค่อยชั่วแล้วครับ จ้า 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 บุญรักษา นมัสการครับ ครับ ไหว้สาครับ อันนี้เปิ้นฟังอยู่เจียงดาวเนาะ อ้าว ใผจะโทรเข้ามา เจริญพรแม่นวลยอดคำปัน เจ้า ไหว้สาเจ้า เจ้า ไป ฟังอยู่เน่อ แม่ เพื่อบ่ฮู้ ปิดวิทยุกำลา เจ้า จ้ะ มันเฮียนปากกั๋น เจ้า จ้ะ ฟังธรรมะแล้วก็สุขใจ๋ ม่วนใจ๋เจ้า เจ้า ไว้เมื่ออี้ก็ฟังกะธรรมะ กะอันฟังเพลงก็ตึงม่วน มันก่าแล้วเนาะแม่เนาะ เจ้า เปิ้นฮ้องว่าเป๋นวัยตี้เบื่อแล้ว เจ้า เจ้า เปิ้นเอาสตางค์มาก่อหื้อล้านก็เบื่อแล้วเนาะ อย่าดูหนังก็ตึงม่วนเหมือนแต่ก่อนเนาะ เออ ฟัง แม่ ฟัง แม่ปิดวิทยุหื้อตุ๊กำว่ะ มันเฮียนปากกั๋นอะ แม่อยู่ไก๋ วิทยุอยู่ยังดังอยู่เนาะ ค่ะ เออ วันนี้ก็ดูกะหนังเนาะ เดี๋ยวนี้บ่ดูละ ดูข่าวเหีย ข่าวจบก็หลับ ดู เพราะว่า ฟังก็ ดูหนังไม่ได้ พระเอกนางเอกมันก็ได้กั๋นนะเนาะ เออ ก็ยังอั้นเนาะเจ้า มันยังได้หะ มันเหมือนเฮาฟังธรรมะนะ ธรรมะนี่มันฮู้นะ ฮู้โดยได้ จิตใจ๋เฮาก็อั้นเบิกบานโดยเนาะ แล้วก็ จ้ะ แหมอย่างก็ ตี้เฮาเกยจะโขดใผ เฮาก็บ่โขดละอะ จ้ะ วันนี้ ตุ๊อู้เรื่องอะหยังแม่ กี้คนมาเอี่ยวบ้านนี่นะ แล้วแม่ก็เลยเมาอู้กับเปิ้นเนาะ เลยหลงๆ ลืมๆ เนี่ย เขาลุกปู้นน่ะ ลำปางว่ะ ลงมาแวะนี่เนาะ เออ อ๋อ บ่อู้เปิ้น เปิ้นลุกไก๋มา บ่แวะ บ่อู้เปิ้นก็ยังเหียน้อยเลย เปิ้น จ้ะ อยู่ร้านนี่ ออกมาอู้เปิ้นเหีย อยากกะ เจ้าบุญรักษา ว่าจะตั้งใจ๋ฟังนี่ดีๆ เอาเก้าอี้มาวางนี่จะนั่งฟังดีๆ เนาะ เจ้า เนี่ย เป๋นหยังแม่ เจ้า วันหน้าแม่เข้าไปเอี่ยวนะ เจ้า ได้ก่ะ ได้ก่ะ เข้ามาเต๊อะ เจ้า ยินดีต้อนรับเน่อ ครับ เจ้า เจ้า มันมีตังใด อันในมอเจ้า มอแม่โจ้ โอ้ มีตังใต้มอแม่โจ้หน่อยเดียวแม่ เออ ไปสายนั่นเนาะ เนาะ เจ้า บุญรักษาเด้อ เจ้า จ้ะ เป๋นก๋ำลังใจ๋เน่อ เจ้า แม่นวลยอดคำปัน ต่อมาก็แม่คำนวณเนาะ อันนี้เปิ้นอยู่ลำปาง เอ้า ใผอยู่ต่างจังหวัด ต่างอำเภอ ตี้ฟังคลื่นสีขาวตวย ฟังคลื่น104.5ตวยเนาะ โทรเข้ามาได้เด้อ 063-163-9950 063-163-9950 ป้อหนานไปวัดตะก้า ว่าบ่ไปหมู่เนาะ เจริญพรแม่อุ๊ย ไหว้ ไหว้สาเจ้า เปลี่ยนกำอู้พ่อง เขาเหมารถไปเซาะเห็ดบ่ตุ๊ เออ หมอ ตี้ป้อบุญมีว่ะ ลูกว่าตะกี้มันจะคุ้มกับน้ำมันรถว่ะเนาะ โอ้ แม่ก๋างเปิ้นป่าไม้ แมกไม้นักเนาะ แม่สมมักเห็ดเฮ้ย เห็ดนี่บ่มักนะ เนาะ เห็ดนี่ เออ บ่ต้องมาใก้ บ่มักเฮ้ย ดีนะ แฟนกะ ไปตวยกั๋นได้นี่นะ เออ บ่มักแต๊นะ ตั้งเป๋นละอ่อนมาละ ไปตวยกั๋นได้ ไปตวยกั๋นได้อย่างเอี้ย ได้ ตวยกั๋นได้เนาะ มันบ่ฮู้ อันถ้าว่า เออ ตึงบ่ฮู้ใผกิ๋น อันของดิบนี่บ่ต้องอู้กับแม่เน่อ แม่จะบ่เอาหยังสักอย่างเนาะ เออ นะ จ้ะ จ้ะ ลูกวัดมาตะกี้นี่หยา เออ อ๋อ อย่ามาเลิกค่ำไหม โห เปิ้นว่าธรรมสองผูก ตึงธรรมบรรยาย ตึงธรรมโบราณน่ะ นะ นะ มันก็ม่วนดีกับหมู่คนเฒ่าเนี่ยกะ ฟังธรรมอะ แล้วมานั่งเย็บผ้าเนี่ย ฟังตุ๊ โอ้ เดี๋ยวหื้อก๋ำลังใจ๋ก่อนเน่อ มีคนไปวัดหลายกะ ฮะ ป่าลาน โอ้ หลายกะ มีหมู่เก่านั่นเนาะ หน้าเก่านั่นแหละ บ่มีใผมาแตนสักคนกะ หมู่วันนั้นหลาย เขาติดโควิดกั๋นบ่าเดี่ยวเนี่ย โอ้ ตี้วัดตุ๊เจ้านี่ มาตึงเป๋น 60 คนน่ะ โอ้ ศรัทธาเปิ้นหลายลอ มันกว้าง เอา ตังเพศ เอาศูนย์ออกอยู่เด้อ โอ้ อันนี้ประมาณสัก 30 ป๋าย ก็หาเตวบุตร สมีน้อย เตวบุตรไปติดโควิด อาจ๋ารย์ก็ติดโควิด ตุ๊ตึงเป๋นตึงครูน้อยครูใหญ่อะ บ่าเดี่ยวเนี่ย เออ ใค่หัวเป๋นอาจ๋ารย์ก็แม่น เป๋นนั้น ต้านพระครูก็แม่น ใค่หัวกั๋นว่านะ หื้อกำลังใจ๋เน่อ เจ้า อู้กับตุ๊นะ แม่สบายใจ๋ มันตลกดี เออ สาธุเจ้า เจ้า บุญรักษาได้แม่ได้ คลายเครียดเจ้า เจ้า บุญรักษาแม่บัวบุญเนาะ อ้าว ค้างเวลาแหม 5 นาที เจริญพร นมัสการเจ้า โอ้ โยมแม่บัว อำเภอเทิงเจ้า เจริญพรเด้อแม่เด้อ แม่อยู่ไหน แม่อยู่อำเภอเทิงเจ้า โอ้ อยู่อำเภอเทิง แม่บัวเจ้า แม่บัวเนาะ ตะกี้แม่บัว เจ้า บุญ อีแม่ก็ อันนี้ ไปวัดมา แม่บัวเนาะ ไปทำวัดกับเปิ้นเจ้า ฮะ เปิ้นทำวัดกั๋นตังเพศนะ อ๋อ เจ้า ก่ำลังมา มาเดี๋ยวเนี่ยลูก อ๋อ เปิ้นลวดท ำ เจ้า เปิ้นทำวัตรค่ำ สวดกรรมฐานหยังเนาะ เจ้า เจ้า ไป เจ้า คนหลายก่อแม่ ตั้งแต่ 2 โมงเนาะ ไปวัดอะ เจ้า 2 โมงเฮาฟังธรรม ฟังธรรมเสร็จแล้วเปิ้นก็สวดมนต์ อ๋อ สวดบูรพารัศมิง พระ กำแพงแก้ว พาหุง โอ้ ดี มันก็ เจ้า เจ้า ดีเด้อ นั่ง ดีเด้อ สมาธิ แม่ ประมาณ 10 นาที เสร็จกั๋นแล้วก็ก่ำลังมา มาเดี๋ยว คนไปวัดหลายก่อแม่ อีแม่อยู่วัดแต๊ๆ แม่อยู่วัดชัยภาพ แต่วัดชัยภาพเปิ้นบ่สวดมนต์เนาะ อีแม่ขึ้นไปสวดกับเปิ้นวัดภูเขาแก้ว มันมีสามวัดก่อนบัดนี้ ว่าคนไปวัดนักก่อตี้แม่ไปเนี่ย เจ้า แต่ตี้เปิ้นสวดมนต์นี่นักอยู่ อ๋อ เพราะว่าคนตังเพศเขาเปิ้นก็หุงกั๋นเนาะ อ๋อ สวดมนต์กั๋นเนาะ เจ้า เจ้า มันมั่นใจ๋ดีอะ สวดมนต์ บูรพารัศมิง พระธรรมเมตังเนาะ แม่ ถ้าแม่มีเบอร์ไลน์ต้านพระครูบ่ให้ แม่จะส่งฟังให้เปิ้นสวดกั๋นม่วนตังเพศ จ้ะ ม่วน ม่วนจับใจ๋เลยเอ็นะ สวดมันตึงม่วน มันม่วนอกม่วนใจ๋ มันอย่างกับเฮา อย่างกับเฮาร้องเพลงนี่กะ จะอั้นกะเป๋นหมู่เป๋นหยังนี่กะ เออ บ่าเมินตุ๊เจ้าก็จะ ตุ๊เจ้าก็ ตุ๊เจ้าขึ้นเฮาก็ฮับ ตุ๊เจ้าขึ้นเฮาก็ฮับ ต่อไปตุ๊เจ้าก็จะสวด ก็ว่าก่ำลังจวนกั๋นตะกี้นี่นะ ยังบ่ได้คำตอบเตื้อ ก่ำลังมีสองคนอยู่ว่าจะไปอี้ตี้วัดลำปางน่ะเจ้า อ๋อ มาจวนกั๋นละ พอดีต้านพระครูเปิ้นมีอันรถตู้เนาะ อันนี้ตุ๊เจ้าอยู่เจียงใหม่ อยู่เจียงใหม่เด้อแม่เด้อ อันอีแม่ไปมันอยู่ ไปเจียงใหม่ไปเอาหาหลาน หลานทำงานอยู่อันสารภีเจ้า อ๋อ สารภี เจ้า เจ้า ราชดาเนี่ยเจ้า ทำงาน อ๋อ บริษัทราชดาเจ้า เจ้า เจ้า ไปมันอยู่ ตางอำเภอเทิงนี่เปิ้นปลูกกั๋นหยังแม่ หยังก่อเจ้า เปิ้นทำมาหากิ๋นอะหยัง อำเภอเทิงเนี่ย ตางบ้านอีแม่แหละ เจ้า เจ้า ตางบ้านอีแม่ส่วนมากนี่มันจะเป๋นข้าราชก๋านมากกว่าเจ้า อ๋อ เปิ้นเคียบกั๋นส่งลูกเนาะ ตางเพศเนาะ เจ้า เจ้า ลูกอีแม่สามคนก็ฮับราชก๋านหมดแล้วเจ้า เจ้า เจ้า โอ้ ฮักษาดี เจ้า ตุ๊เจ้าเขียม ท่าน ครู เออ ก็เนี่ย ตุ๊เจ้าจะไปอยู่ตางปู๊นทีก็หา มาเลย มาเลย มีตุ๊เจ้าต๋นเดียวเนาะ เขียม กันเดี๋ยวกั๋วไปตางปู๊น กันเดี๋ยวเปิ้นจะไล่หื้อ บ่มีคนใค่บวช แล้วก็คนเฮียนหนังสือนัก ส่วนมากเฮียนจบก็ไปทำงาน เฮียนจบก็ไปทำงานอีก เจ้า แม่น อ่ะ บุญรักษาเด้อแม่เด้อ อู้แต่ฮ้อง เจ้า เปิ้นฮ้องเวลาใก้จะหมด สาธุ สาธุ ถ้าวันหน้าก่อนแม่ไปแอ่วหาหลาน แม่จะโพสต์ไปหานะลูกเน้อ เจ้า บุญรักษา เจ้า เบอร์นี้เป๋นเบอร์ เจ้า เบอร์ไลน์ตวยเด้อแม่เด้อ เจ้า สาธุ เจ้า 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 บุญรักษา โอ้ ดีอกดีใจ๋ ปี้น้องอำเภอเทิงโทรมา ปี้น้องฝางก็หาย ปี้น้องตางแม่อาย ไชยปราการก็หายไปแล้วเนาะ เจริญพรเด้อ เจ้า กราบไหว้สาเจ้าท่านพระครู เจ้าแม่ อันก่ำลังฟังท่านพระครูอยู่ แป๋งสวยตวย จะไปทำวัตรเย็นเจ้า อ๋อ เจ้า อ๋อ เจ้า ไปทำวัตรเย็น แล้วก็ปิ๊กบ้านนั่นนะแม่เนาะ เจ้า จะอนุโมทนาบุญตวยเด้อ เจ้า ไปทำวัตรเย็น อันเฮาไปฟังธรรมมาแล้วอี้เนาะ เจ้า 2-3 โมงเนาะ แล้วก็หลังจากนั้นเฮาปิ๊กบ้าน ปิ๊กบ้านมาก็เมื่อ 6 โมงเกิ่ง 6 โมงเฮาก็ได้ปิ๊กไปทำวัตรเย็นนะคะ แม่อยู่วัดไหนนี่ แม่อยู่ฝางนี่นะเจ้า โอ้ ฝางครับ ปี้น้องฝาง โอ้ ดีใจ๋แล้ว เจ้า นึกว่าบ่มีปี้น้องฝางโทรมาแล้วอี้นะ อยู่ฝางตี้อันตำบลบ้านปิ่นเนี่ย อัน อ๋อ วัดคงคานิมิตรเด้อ โอ้ คงคานิมิตร อนุโมทนาตวยเด้อ เจ้า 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 ให้ก๋ำลังใจ๋ท่านนะเจ้า จะหมดเวลาพอดีแม่เฮ้ย เจ้า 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 ไหว้สาเจ้า สาธุ อนุโมทนาเด้อ โยมป้อโยมแม่ ตี้ฮับฟัง ตี้จะไปทำบุญกุศล สวดมนต์ไหว้พระ ตางวัดตางวา ก็เป๋นสิ่งตี้ดีเนาะ เอ้า อินดูเปิ้น สายสุดท้ายเด้อ เจริญพร ฮั่น ฮั่น ไหว้สาเจ้า เจ้า แม่ อะไรแม่ แม่อยู่ไหน ไงแม่ รอเสียง จ๋ำเสียงบ่ได้แล้วล่ะ ฮะ จ๋ำเสียงบ่ได้แล้วก้า เออ แม่จันดีอะ จ๋ำบ่ได้แล้วก้า โอ้ จ๋ำได้แก่แม่จันดีปากกั้งอะ แม่ บ่ได้เด้อ เวลามันหมดแล้วแม่ เจ้า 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 รักษา เจ้า